생일 축하합니다 사랑하는 서유우리 오빠 생일 축하합니다 같이 꺼 같이 꺼 잘했다 자유리 생일 축하한다 뺄거야? 잘한다 오이구 우리 애기를 어이구 우리 애기야 관심 가져다란다 우리 애기야 둘이서 같이 오면 잘 어울려요 그냥 먹자 소유아 해줄까? 뭐해? 뭘 뭘 뭘 우리 길에 갔으면 다 읽어볼게인데 여기 넣었네 볶아줄까? 줄리 볶아줄까? 줄리 볶아줄까? 이거 안 맞아요 이거 이거 넣겠다 줄리 볶아라 유진이 이거 먹고 썰어줄까? 썰어줄까? 삼촌 썰어주세요 우리 소율이 뭇게 썰어주세요 오빠 생일이라서 오빠가 썰어갖고 유조 같이 먹자 유조 노래 불러줬지 오빠의 생일 왜 서럽다 지금 왜 가져갔다고 아까 못 먹겠다고 아 그랬다 아 그랬다 아 아 아 아 아 아 아 아 모발 고 awaiting 정해주세요 Downtown 옆에 요주야 요룼 할아버지 쏟아봐 짱짱짱짱짱짱짱짱짱짱짱짱짱짱짱짱짱 sia 하하하하 이 정도돼임마 이 정도돼임마 이 정도돼임마 잘 안문가네 희석이도 저 집 가위도 네 이 정도돼임마 요주아빠 엄마만 쳐다봐 하하하하 이 정도돼임마 숟가락으로 안 넣으면 아, 네. 이거 안 뽑았냐 이 정도돼임마 아, 이거 되게 좋아 너무 사귄아 색깔만 보여줘 이거 뒤에도 안 뽑았네 우리 봐, 엄마 뒤에 뭐 뜨는 거 안 찍었지 유주야 응, 응 오우기 안녕 오우기 안녕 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 오우기 엄마도 한번 찾아봐 하하하하 소율아 정, 정, 소율 찢어졌어 소율이 보니 좀 왜있나? 소율이 생일 축하해 소율이 생일 축하해 소율이 보니 소율이 보니 한번 해봐 소율이 소율이 보니 유주야 방으로 가자 보니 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 유주 갈까 유주 보니 보니 해봐 옳지 어휴 예쁘게 옳지 아 예쁘다 오우치 아 예쁘다 태용 언니 야 이리와 먹자 엄마 이리와 오빠 이거 하는 거 야 이리와 아